އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ ޢަރަބި އޫބޫފިލި ދަސްކޮށްދޭނެ ގޮތާ ތަރުތީބު. އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ދަރިވަރުންނަށް ދަސްކޮށްދޭނީ އޫބޫފިލި އުފެދޭ ގޮތް ނުވަތަ ވުޖޫދުވާ ގޮތް. ޢަރަބި އޫބޫފިލި މި އުފެދެނީ އުބުފިލީގެ ފަހަތަށް މައްދު ވާވް އައުމުން. އެހެންވީމަ އުބުފިއްޔަށް ދެމޭ ސަބަބަކީ މައްދު ވާވް. ހަމައެކަނި ދެމޭ ސަބަބުގެ ޙާލަތުގަ ދަމަން މިޖެހެނީ ދެ ޙަރަކާތުގެ މިންވަރަށް. އެހެންވީމަ ޢަމަލީ ގޮތުން މިބައިތައް ކިޔާދިނުމުގަ އެކަމަށް ސަމާލުކަން ދެއްވާނެ. ދެވަނަ ބަޔަކީ މައްދު ވާވަށް ފަރިތަކޮށްދިނުން. މިބައި ކިޔާދެނީ މިގޮތަށް. އުބުފިއްޔަށް ދެމޭ ސަބަބަކީ މައްދު ވާވް. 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 މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނީ. މައްދު ވާވް، މައްދު ވާވް، މައްދު ވާވް، މައްދު ވާވް. މިބައި ކިޔާދިނުމުގަ އުބުފިއްޔަށް ދެމޭ ސަބަބަކީ ވާވް ސުކުން ކަމުގަ ބުނެދީގެން ނުވާނެ. ރަނގަޅު ގޮތަކީ މައްދު ވާވޭ ބުނުން ނުވަތަ ވާވް މައްދޭ ބުނުން. ތިންވަނަ ބައެއް ގޮތުގަ ކިޔަވާދޭނީ ހަމަ އެހެން ފިލާވަޅުތަކެކޭ އެއްގޮތަށް އަކުރުތައް ވަކިން ތައުޟީޙުކޮށްގެން ކިޔާދޭ ބައި. އަލިފް އުބުފިލި އު، މައްދު ވާވް އޫ، ބާ އުބުފިލި ބު، މައްދު ވާވް ބޫ، ތާ އުބުފިލި ތު، މައްދު ވާވް ތޫ، ޘާ އުބުފިލި ޘު، މައްދު ވާވް ޘޫ، ޖީމް އުބުފިލި ޖު، މައްދު ވާވް ޖޫ، ޙާ އުބުފިލި ޙު، މައްދު ވާވް ޙޫ، ޚާ އުބުފިލި ޚު، މައްދު ވާވް ޚޫ، ދާލް އުބުފިލި ދު، މައްދު ވާވް ދޫ، ޛާލް އުބުފިލި ޛު، މައްދު ވާވް ޛޫ، ރާ އުބުފިލި ރު، މައްދު ވާވް ރޫ، ޒާ އުބުފިލި ޒު، މައްދު ވާވް ޒޫ، ސީން އުބުފިލި ސު، މައްދު ވާވް ސޫ، ޝީން އުބުފިލި ޝު، މައްދު ވާވް ޝޫ، ޞާދު އުބުފިލި ޞު، މައްދު ވާވް ޞޫ، ޟާދު އުބުފިލި ޟު، މައްދު ވާވް ޟޫ، ޠާ އުބުފިލި ޠު، މައްދު ވާވް ޠޫ، ޡާ އުބުފިލި ޡު، މައްދު ވާވް ޡޫ، ޢައިން އުބުފިލި ޢު، މައްދު ވާވް ޢޫ، ޣައިން އުބުފިލި ޣު، މައްދު ވާވް ޣޫ، ފާ އުބުފިލި ފު، މައްދު ވާވް ފޫ، ޤާފް އުބުފިލި ޤު، މައްދު ވާވް ޤޫ، ކާފް އުބުފިލި ކު، މައްދު ވާވް ކޫ، ލާމް އުބުފިލި ލު، މައްދު ވާވް ލޫ، މީމް އުބުފިލި މު، މައްދު ވާވް މޫ، ނޫން އުބުފިލި ނު، މައްދު ވާވް ނޫ، ވާވް އުބުފިލި ވު، މައްދު ވާވް ވޫ، ހާ އުބުފިލި ހު، މައްދު ވާވް ހޫ، ޔާ އުބުފިލި ޔު، މައްދު ވާވް ޔޫ. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށް ފަހު، އަޅުގަނޑުމެން ދެން ކިޔާނީ މި ފިލާވަޅު އެއްކޮށް ރީއްޗަށް ރާގަށް ކިޔާލާނީ. އޫ، ބޫ، ތޫ، ޘޫ، ޖޫ، ޙޫ، ޚޫ، ދޫ، ޛޫ، ރޫ، ޒޫ، ސޫ، ޝޫ، ޞޫ، ޟޫ، ޠޫ، ޡޫ، ޢޫ، ޣޫ، ފޫ، ޤޫ، ކޫ، ލޫ، މޫ، ނޫ، ވޫ، ހޫ، ޔޫ. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށް ފަހު، ދެން އަޅުގަނޑުމެން ކިޔާދޭނީ ދެން އޮތް ފިލާވަޅު. އޭގެ ކުރިން އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް މިބައި ކިޔާއިރު، ހުރިހާ އަކުރެއް ކިޔުމުގަ އޫ ކުރެވޭނީ އެއްމިންވަރަކަށް ނޫން. މާނައަކީ، އުބުފިލި އަދާ ކުރުމުގަ އޫ ކުރެވޭ މިންވަރަށް ވުރެ ތަންކޮޅެއް ބޮޑަށް އޫ ކުރެވޭނެ އޫބޫފިލީގެ ޙާލަތުގަ. ނަމަވެސް، އޫ ކުރަމުން ގޮސް ނޯށަށް އަޑު އަރާ ވަރަށް އޫ ކޮށްގެން ނުވާނެ. މިސާލަކަށް، އޫ، ބޫ، ތޫ، އެގޮތަށް ނޯށަށް އަޑު އަރާ މިންވަރަށް އޫ ކޮށްގެން ނުވާނެ. ފަސޭހަކޮށް ކިޔާނީ، އޫ، ބޫ، ތޫ، ޘޫ، ޖޫ، ޙޫ، ޚޫ، ދޫ، ޛޫ، ރޫ، ޒޫ، ސޫ، ޝޫ، ޞޫ، ޟޫ، ޠޫ. އެކި އަކުރުތައް ކިޔާއިރު ހަމަ އެކި މިންވަރަށް އޫ ކުރެވޭނީ، އެކަން ވިސްނަން ވާނެ. އެހެންވީމަ ހުރިހާ އަކުރެއް އަދާކުރުމުގެ އެއްގޮތަކަށް އޫ ކޮށްގެން ކިޔަން އުޅުނީމަ ދަތިވާނެ. އަދި ވިސްނަންޖެހޭނެ އެކި މީހުން ކިޔުމުގަ ވެސް އޫ ކުރެވޭނެ އެކި މިންވަރަށްކަން. އެހެންވީމަ މީހަކު ކިޔާ ގޮތަކަށް ބަލައިގެން އަދި އެގޮތަށް ދަސްކުރުން ރަނގަޅެއް ނުވާނެ. އެންމެންނާ އެކަށީގެންވާ ގޮތަކަށް އެ ދަސްކުރުން ވެގެނެއް ނުދާނެ. އެހެންވީމަ މީ ވިސްނަންޖެހޭ ކަންކަން. ހަމަ އެގޮތަށް ކުރީގެ ފިލާވަޅުގަސް، އުބުފިލީގެ ފިލާވަޅުގަސް ހަމަ ކިޔާދިން ގޮތަށް ވާވު މިތާނގަ ވޫ ކިޔުމުގަ އަންނާނެ ދަތިކަމެއް، އުނދަގޫކަމެއް އަންނާނެ. ސަބަބަކީ މި އުބުފިލި އަދާކުރުމުގަ މިއަންނަނީ އޫ ކުރުމެއް، ވާވު އަދާކުރުމުގަ މިއަންނަނީ ވަށްކުރުމެއް، ދެތުންފަތް ވަށްކުރުމެއް މިއަންނަނީ. އެހެންވީމަ މި ދެބައި ޖަމާވީމަ ނުވަތަ އެއްތަންވީމަ އެއް ވަގުތެއްގަ މި އަދާކުރުމުގަ މި ދެބައި އައިމަ އުނދަގޫކަމެއް އަންނާނެ. ހަމައެގޮތަށް ހާ އަދާކުރުމުގަ ކަރުގެ އެންމެ އެތެރެއިން ހާގެ އަޑު އުފެދިގެން އަންނަ އިރު، މި އުބުފިލީގެ ދައުރު މި އަދާކުރެވެނީ ދެތުންފަތުން ނުވަތަ އަޑު ސާބިތުކުރުމުގެ އެންމެ ބޮޑު ދައުރު މި އަދާކުރަނީ ދެތުންފަތް ވަށްކުރުމުގަ. އެހެންވީމަ އެހިސާބަށް މި ހާގެ އަޑު ދިއުމުގަ އެބަ ވަރަށް ދިގު، މި ދިގު މިންވަރެއް އެބަ މި އަޅުގަނޑުމެން ކިޔާ ކިޔުމުގަ ވައިގެ މިންވަރު ވަރަށް ބޮޑަށް އިތުރުކުރަން އެބަ ޖެހޭ. އެހެންވީމަ އެ ސަބަބާ ހެދި ހޫ ކިޔާއިރު ކޮންމެސް ވަރަކަށް އުނދަގޫވާނެ. ނަމަވެސް ވިސްނަންވީ ކަމަކީ އެ އުނދަގޫވުމަކީ އަޅުގަނޑުމެން ކިޔާ ކިޔުން ދަތިކުރަންޖެހޭ ސަބަބެއް ނޫން. ބައެއް ފަހަރު މި ކުދިން ކިޔާ އުޅެނީ ހޫ، ވަރަށް ބޮޑަށް ހޫ އެގޮތަށް ކިޔާނެ. އެގޮތަށް ކިޔަން މަސައްކަތް ކުރީމަ ބައެއް ފަހަރު އެބަ ކިޔޭ ކުދިންނަށް ހޯ، ހޯ ވެސް އެބަ ކިޔޭ. އެހެންވީމަ ހޫ ކިޔާ އިރު ތަކުލީފު ނުލިބޭ ގޮތަށް މި އުނދަގޫ ނުވާ ގޮތަށް ފަސޭހަކަމާއެކު ކިޔާލާނީ އަކުރުގެ އަޑާ މި އުބުފިލީގެ ވަޒަނުގެ މި މިންވަރު ސާބިތުވާ މިންވަރަށް ކިޔުނީމަ ރަނގަޅުވާނެ. މާ ބޮޑަށް އެގޮތަށް އުނދަގޫ ކުރާ ކަމުގަ ވާނަމަ ކިޔަވަން ދަތިވެގެން ދާނެ. އެހެންވީމަ މިބައި ކިޔުމުގަ ދަރިވަރުން ވިސްނަންޖެހޭ ކަމެއް. އަދި އެއްފަހަރު ކިޔާލާނަން. އޫ، ބޫ، ތޫ، ސޫ، ޖޫ، ޙޫ، ޚޫ، ދޫ، ޛޫ، ރޫ، ޒޫ، ސޫ، ޝޫ، ޞޫ، ޟޫ، ޠޫ، ޡޫ، ޢޫ، ޣޫ، ފޫ، ޤޫ، ކޫ، ލޫ، މޫ، ނޫ، ވޫ، ހޫ، ޔޫ. އެގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނެ. އެއަށްފަހު ދެން އޮތް ފިލާވަޅު. މި ފިލާވަޅުގަ ހަމަ ކުރީގެ ފިލާވަޅެކޭ ވެސް އެއްގޮތަށް ހަމަ ވަކި އަކުރެއް، އެއަށްފަހު ދެ އަކުރު ގުޅުވާ ބައި މި. އަލިފް އުބުފިލި އޫ، އަލިފް އުބުފިލި އޫ، މައްދު ވާވް، އޫ، ބާ އުބުފިލި ބު، ބާ އުބުފިލި ބު، މައްދު ވާވް، ބޫ، ތާ އުބުފިލި ތު، ތާ އުބުފިލި ތު، މައްދު ވާވް، ތޫ، ޘާ އުބުފިލި ޘު، ޘާ އުބުފިލި ޘު، މައްދު ވާވް، ޘޫ، ޖީމް އުބުފިލި ޖު، ޖީމް އުބުފިލި ޖު، މައްދު ވާވް، ޖޫ، ޙާ އުބުފިލި ޙު، ޙާ އުބުފިލި ޙު، މައްދު ވާވް، ޙޫ، ޚާ އުބުފިލި ޚު، ޚާ އުބުފިލި ޚު، މައްދު ވާވް، ޚޫ، ދާލް އުބުފިލި ދު، ދާލް އުބުފިލި ދު، މައްދު ވާވް، ދޫ، ޛާލް އުބުފިލި ޛު، ޛާލް އުބުފިލި ޛު، މައްދު ވާވް، ޛޫ، ރާ އުބުފިލި ރު، ރާ އުބުފިލި ރު، މައްދު ވާވް، ރޫ. އު، އޫ، ބު، ބޫ، ތު، ތޫ، ޘު، ޘޫ، ޖު، ޖޫ، ޙު، ޙޫ، ޚު، ޚޫ، ދު، ދޫ، ޛު، ޛޫ، ރު، ރޫ. މިގޮތަށް ކިޔާދީ ނިންމުމަށްފަހު ދެން އޮތް ފިލާވަޅު ކިޔާލާނެ. ހަމަ ތައުޟީޙު ކޮށްގެން ކިޔާނެ. ޒާ އުބުފިލި ޒު، ޒާ އުބުފިލި ޒު، މައްދު ވާވް، ޒޫ، ސީން އުބުފިލި ސު، ސީން އުބުފިލި ސު، މައްދު ވާވް، ސޫ، ޝީން އުބުފިލި ޝު، ޝީން އުބުފިލި ޝު، މައްދު ވާވް، ޝޫ، ޞާދު އުބުފިލި ޞު، ޞާދު އުބުފިލި ޞު، މައްދު ވާވް، ޞޫ. ޟާދު އުބުފިލި ޟު، ޟާދު އުބުފިލި ޟު، މައްދު ވާވް، ޟޫ، ޠާ އުބުފިލި ޠު، ޠާ އުބުފިލި ޠު، މައްދު ވާވް، ޠޫ، ޡާ އުބުފިލި ޡު، ޡާ އުބުފިލި ޡު، މައްދު ވާވް، ޡޫ. ޢައިން އުބުފިލި ޢު، ޢައިން އުބުފިލި ޢު، މައްދު ވާވް، ޢޫ، ޣައިން އުބުފިލި ޣު، ޣައިން އުބުފިލި ޣު، މައްދު ވާވް، ޣޫ، ފާ އުބުފިލި ފު، ފާ އުބުފިލި ފު، މައްދު ވާވް، ފޫ. އެއަށްފަހު ރީއްޗަށް ރާގަށް ކިޔާލާނެ. ޒު، ޒޫ، ސު، ސޫ، ޝު، ޝޫ، ޞު، ޞޫ، ޟު، ޟޫ، ޠު، ޠޫ، ޡު، ޡޫ، ޢު، ޢޫ، ޣު، ޣޫ، ފު، ފޫ. އެގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށްފަހު ދެން އޮތް ފިލާވަޅު. ޤާފު އުބުފިލި، ޤު. ޤާފު އުބުފިލި، ޤު. މައްދު ވާވު، ޤޫ. ކާފު އުބުފިލި، ކު. ކާފު އުބުފިލި، ކު. މައްދު ވާވު، ކޫ. ލާމް އުބުފިލި، ލު. ލާމް އުބުފިލި، ލު. މައްދު ވާވު، ލޫ. މީމް އުބުފިލި، މު. މީމް އުބުފިލި، މު. މައްދު ވާވު، މޫ. ނޫން އުބުފިލި، ނު. ނޫން އުބުފިލި، ނު. މައްދު ވާވު، ނޫ. ވާވު އުބުފިލި، ވު. ވާވު އުބުފިލި، ވު. މައްދު ވާވު، ވޫ. ހާ އުބުފިލި، ހު. ހާ އުބުފިލި، ހު. މައްދު ވާވު، ހޫ. ޔާ އުބުފިލި، ޔު. ޔާ އުބުފިލި، ޔު. މައްދު ވާވު، ޔޫ. އަނެއްކާވެސް މި ފިލާވަޅު ހަމަ އެއްކޮށް ކިޔާލާނީ ރީއްޗަށް ރާގަށް. ޤު، ޤޫ، ކު، ކޫ، ލު، ލޫ، މު، މޫ، ނު، ނޫ، ވު، ވޫ، ހު، ހޫ، ޔު، ޔޫ. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދޭނެ. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މި ފިލާވަޅުން ވެސް އެކުވެރިންނަށް ރަނގަޅު މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ އެހެން ވީޑިއޯއެއް ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.